머리 떼버릴래? 아니, 이거 맛있다. 머리가 맛있다고? 고추장찌개 고기 많이 넣나? 고기 듬뿍 넣었다. 고기 더 들어가야 맛있지. 고기가 많이 들어갔다. 고기가 절반 넘어 들어갔다. 맛있나? 성시 죽순 이거 먹어봐봐. 내가 새로 데쳤다. 진짜 맛있다. 맛이 좀 나지? 이거 가지나 당신이 따온 걸로 묻혔다. 가지 첫 수확인데. 맛있지? 고등 간이 적당하네. 안동 깡고동은 간이 좋기로 유명하잖아.
해방 나가온 기가. 아니 저 시장 봐놓은 게 있어갖고 그거 맞아 썰었다. 당신 갖고 온 거는 아직 싱싱하니까 놔둬야지. 싱싱할 때 먹고 치워야지. 호박이 전에 사놓은 게 있는데 보자. 고갈비. 옛날에 포장마차에서 고갈비 많이 팔았다 그지? 요새는 없으시지? 저 광복동 그 친척이가 그때 무슨 백화점 그 뒷골목에 가면 포장마차마다 전에는 길거리에서 고갈비가 구워가 팔았잖아. 야, 쟁가를 묻혀갖고 있잖아. 구워가지고 양념 잘 발라갖고 그래주대. 옛날에 그 삼척 부장가 강원도 부장가 고등어 껍데기 쌈 싸먹고 망했단 가나. 부자가? 왜? 고등어 옛날에 쌌잖아. 그 껍질만 먹으니까. 살은 안 먹고? 껍질만 쌈 싸먹었으니까. 부자라고? 그런 걸 또 처음 들어보네.
성씨 밥 다 먹는가 봐? 밥 더 줄까? 다이어트 해야 된다. 부자 되겠네 다이어트해서. 국수 먹을 때 빼고. 국수는 양껏 먹고